우리가 믿는데도 한계가 있는 거예요 우리 믿는데도 한계가 있다니까 항상 얘기합니다만 이게 지금 글자 내용, 낱말 연속성 문장이 중요한 게 아닙니다 우리 믿는데도 한계가 있다고 하는 짜증되고 있는 장면 그 장면을 느껴야 됩니다 우리 믿는데도 한계가 있어 화가 나 우리 믿는데도 한계가 있어 우리 믿는데도 한도가 있다고 우리 믿는데도 리밋 한계 한도 우리 믿는데도 한계가 있어 우리 믿는데도 리밋이었습니다 우리 믿는데도 안 swords 울기 눈치 boro 다음 영상에서 만나요